హెయిర్ ట్రాన్స్ప్లాంటేషన్ పద్ధతిలో FUT ద్వారా ఎవరికైతే తల మీద స్కార్స్ ఉంటాయో వాటిని రిపేర్ చేసే అవకాశం ఉందా? కొంతమంది కొత్త సర్జన్స్తో కానీ లేదా క్వాక్స్తో కానీ FUE హెయిర్ ట్రాన్స్ప్లాంట్ సర్జరీ కనుక చేయించుకున్నట్లయితే తల వెనకాల వాళ్ళకు కూడా స్కార్స్ ఉంటాయి. అటువంటి స్కార్స్ని రిపేర్ చేసే అవకాశం ఉందా? చాలామందికి తలలో చిన్నప్పుడు దెబ్బ తగిలో లేకపోతే ఏదైనా కింద పడో లేకపోతే ఏదైనా యాక్సిడెంట్ జరగో స్కార్స్ మిగిలిపోయి ఉంటాయి. అటువంటి వాటిని రిపేర్ చేయొచ్చా? హాయ్, దిస్ ఇస్ Dr. John, dermatologist, trichologist and a hair transplant surgeon. I performed more than 1900 hair transplant surgeries passionately and still counting. Your results keeps me going. ఇప్పుడు స్కార్, అసలు స్కార్ అంటే ఏంటి? తల మీద స్కార్ ఎక్కువగా ఎందుకు ఫామ్ అవుతుంది అంటే మన తల ఒక టైట్లీ ప్యాక్డ్ స్ట్రక్చర్ అనమాట. మన స్కిన్ కూడా తల మీద ఫుల్లీ స్ట్రెచ్డ్గా ఉంటుంది. ఇటువంటప్పుడు అలాంటి స్ట్రెచ్ అయిన స్కిన్ మీద చిన్నగా నిక్ పడింది అనుకోండి, ఆ నిక్ కూడా ఇలా ఉండేది కాస్త ఇలా గేప్ అవుతుంది. అంటే మానిపోయేటప్పుడు కూడా చిన్న ఏరియాని లీవ్ చేస్తుంది ఒకవేళ మనం దాన్ని కనుక స్టిచ్ చేయలేదు అంటే. సో ఆ ఏరియాలో ఫైబ్రస్ టిష్యూ అనేటువంటిది ఫామ్ అవుతుంది. అలా ఫామ్ అయిన ఫైబ్రస్ టిష్యూ మధ్యలో హెయిర్ అనేటువంటిది గ్రో అవ్వదు. సో అలా గ్రో అవ్వకపోవడం వల్ల మిగతా ప్లేస్ అంతా హెయిర్ ఉంటుంది, ఆ మధ్యలో మాత్రమే హెయిర్ ఉండకుండా ఒక మెత్తటి పల్చటి స్కిన్ లాగా ఫామ్ అవుతుంది. దీన్నే మనం స్కార్ అంటాము, మచ్చలు అని కూడా అనుకోవచ్చు. సో ఇప్పుడు హెయిర్ ట్రాన్స్ప్లాంటేషన్ FUT అంటే స్ట్రిప్ పద్ధతిలో ఎవరికైతే ట్రాన్స్ప్లాంటేషన్ చేస్తారో వాళ్ళకి వెనకాల ఇలా పెద్దగా యూ షేప్లో కానీ లేదా అర్ధచంద్రాకారం షేప్లో కానీ స్కార్ అనేటువంటిది ఫామ్ అయిపోయి ఉంటుంది. ఇప్పుడు అటువంటి స్కార్ కనపడకుండా ఉండాలి అంటే ఏం చేయాలి? ఎప్పుడైనా కూడా మనం జుట్టు పెంచుకొని ఉన్నామంటే ఆ స్కార్ ఎవరికి కనపడదు, మీరు చెప్తే కానీ లేదా ఎవరైనా దాన్ని ప్రత్యేకించి చెయ్యి ఎత్తి చూస్తే తప్పిస్తే. కానీ ఎప్పుడైతే మీరు తిరుపతికి వెళ్ళి గుండు కొట్టించుకున్నారనుకోండి, లేదా మీరు ఏదో ఫ్యామిలీ సెరమనీ గురించి టాన్సర్ చేసుకున్నారనుకోండి, లేదా మీరు క్రూ కట్ పెట్టుకోవాలని చెప్పి అలా టాన్సర్ చేసుకున్నారనుకోండి, అటువంటప్పుడు అంతా అది వెనకాల విజిబుల్ అవుతుంది. ఈ సిచ్యువేషన్లో మనం రిపేర్ చేయాలి అంటే ఫస్ట్ మనం చేయాల్సిన పని ఏంటి అంటే ఆ స్కార్ని ఎక్సైజ్ చేసి రిపేర్ చేయాలి. అంటే స్కార్ ఎక్సిషన్ చేస్తాం. ఉండే స్కార్ టిష్యూనంతా తీసేసి మళ్ళీ రెండు చర్మపు పొరల్ని దగ్గరికి తీసుకొచ్చి ప్రాపర్గా సూచరింగ్ అనేటువంటిది చేస్తాం. మరి ఈ ఎక్సిషను, కట్టింగు, సూచరింగ్ అనగానే అందరూ భయపడిపోతారు. అందుకని దీనికి మనం ఏం చేస్తాము అంటే స్కాల్ప్ మైక్రో పిగ్మెంటేషన్ అనే ఒక పద్ధతి ఉంది. దీంట్లో మనం ఏం చేస్తాము అంటే ఒక సెమీ పర్మనెంట్ పిగ్మెంట్ని తీసుకొని ఎప్పుడైతే ఈ మెడికలీ సేఫ్ పిగ్మెంట్ని మనము ఆ ఏరియాలో ప్రాపర్గా అరేంజ్ చేస్తాము, అది అరేంజ్ చేసినప్పుడు పైన ఉన్న హెయిర్కి కింద ఉన్న హెయిర్కి అండ్ ఆ మధ్యలో ఉండే స్కార్ మీద పిగ్మెంట్ ప్రాపర్గా మ్యాచ్ అయిపోతుంది. కాబట్టి అక్కడ స్కార్ ఉన్నట్లుగా తెలియని కూడా తెలియదు. రెండోది ఏంటి అంటే చాలామంది FUE సర్జరీ చేయించుకుంటారు. బట్ ఎప్పుడైతే ఈ FUE సర్జరీ మీరు క్వాక్స్ దగ్గర కానీ లేకపోతే ఒక సర్జన్ కొత్తగా సర్జరీ స్టార్ట్ చేస్తున్నారు, వాళ్ళు పెద్ద పెద్ద పంచులు కనుక వాడారనుకోండి, అటువంటప్పుడు మీకు కూడా వెనకాల స్కాల్ప్ మీద రౌండ్ డాట్స్లా ఫామ్ అయిపోయి ఉంటుంది. అటువంటప్పుడు మీరు కూడా మళ్ళీ గుండు చేయించుకోవాలని ఏదైనా అకేషన్ వచ్చింది అన్నప్పుడు ఆ డాట్స్ కనిపించే అవకాశం ఉంది. లేదా మీరు గుండులోనే మీ స్కాల్ప్ని ఫిక్స్ చేసుకుందాం అనుకున్నారనుకోండి, అటువంటప్పుడు కూడా ఆ స్కార్స్ అనేటువంటి కనిపిస్తాయి. అలా కనపడకుండా పోవాలంటే ఇక్కడ మనం స్కార్ ఎక్సిషన్ అనే పద్ధతి చేయలేము. ఇక్కడ డైరెక్ట్గా స్కాల్ప్ మైక్రో పిగ్మెంటేషన్ చేయాల్సి వస్తుంది. నేను ముందుగా చెప్పినట్లు మెడికలీ సేఫ్ పిగ్మెంట్ని అక్కడ అరేంజ్ చేస్తాము. అలా అరేంజ్ చేయడం వల్ల ఎంటైర్ ఏరియా అనేటువంటిది యూనిఫామ్గా కనిపిస్తుంది. ఇప్పుడు మూడోది ఏంటి అంటే మీకు ఏదైనా దెబ్బలు తగిలినా కానీ లేకపోతే ఎక్కడైనా కింద పడినప్పుడు ఆ ఏరియాలో స్టిచెస్ పడినా లేక ఆ గేపింగ్ వూండ్ అలాగే హీల్ అయిపోయినా కూడా ఆ ఏరియాలో హెయిర్ అనేటువంటిది పెరగదు. అలా వైట్గా స్కార్ కనిపిస్తూనే ఉంటుంది. అటువంటిది కనపడకుండా ఉండాలంటే ఒక పద్ధతి ఆ స్కార్ అనేటువంటిది ఎక్సైజ్ చేయాలి, అంటే స్కార్ ఎక్సిషన్ చేయాలి, మళ్ళీ దగ్గరికి సూచర్ చేయాలి. లేదా అగైన్ స్కాల్ప్ మైక్రో పిగ్మెంటేషన్ చేసి దాన్ని కన్సీల్ చేసేయచ్చు, లేదా కెమోఫ్లాజ్ చేసేయచ్చు, మనం అంటే కనపడకుండా చేసేయచ్చు. సో అందుకని మీకే కనుక తలలో స్కార్స్ ఫామ్ అయిపోయాయి అనుకోండి, అది పోస్ట్ హెయిర్ ట్రాన్స్ప్లాంట్ కావచ్చు లేదా నార్మల్గానే ఏదైనా దెబ్బలు తగిలినప్పుడు, మీరు దాని గురించి భయపడాల్సిన అవసరం లేదు. ఎందుకు అంటే స్కాల్ప్ మైక్రోపిగ్మెంటేషన్ అనేటువంటి ఒక మంచి పద్ధతి, మెడికలీ సేఫ్ పద్ధతి. వీటి ద్వారా ఆ స్కార్స్ అన్నిటినీ ఈజీగా కన్సిల్ చేసుకోవచ్చు. అండ్ ఈ ప్రొసీజర్ కూడా ఇమీడియట్ రిజల్ట్స్ని ఇస్తుంది. అంటే హెయిర్ ట్రాన్స్ప్లాంటేషన్లో మనం 6 months to 9 months వెయిట్ చేసినట్టు కాకుండా ఇది 1 hour to 2 hourలోనే మనకు ఇమీడియట్ రిజల్ట్ ఇచ్చేస్తుంది. కాబట్టి
హ్యాపీగా మీరు స్కార్తో వచ్చి వితౌట్ స్కార్తో ఇంటికి వెళ్ళిపోవచ్చు. మీ ఫ్రెండ్స్లో కనుక ఎవరైనా ఈ పోస్ట్ ట్రాన్స్ప్లాంట్ స్కార్స్తో కానీ లేకపోతే తల మీద ఉండే స్కార్స్తో సఫర్ అవుతున్నారు అనిపిస్తే తప్పకుండా వాళ్ళకి వీడియో షేర్ చేయండి. దిస్ ఇస్ డాక్టర్ జాన్ సైనింగ్ ఆఫ్.